އައްސަލާމު ޢަލައިކުމް. މަންތިރި 1445ގެ ސެމީ ފައިނަލަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ. ސެމީ ފައިނަލްގަ ވާދަކުރާ ޓީމުތައް މިއޮތީ ޔަގީންވެފަ. ޔަގީންވާ ކަމަކީ މި ހަތަރު ޓީމުގެ ތެރެއިން އެއް ޓީމަށް 50,000 ރުފިޔާއެކީގަ މިފަހަރުގެ މި އަލަށް ޑިޒައިންކޮށްފަވާ ބެލްޓް ނުވަތަ ޓްރޮފީ ލިބިގެން ދާނެ. އެކަމަކު ހަމައެކަނި އޮތް ސުވާލަކީ މިވަގުތަށް ވެސް އެއީ ވީތަނެއް ނޭނގޭ އެއްޗެކޭ ދޯ؟ މައްޔަށް ހީވަނީ ކޮންމެ ގޮތެއް ވެސް ބެލްޓް ބޭނުންވާ ބައިވަރު ފަރާތްތައް އެބަހުރި. ޓީމަކުން ނޫނީ ކްރޫއަކުން ކޮންމެސް ކަހަލަ ސަކަރާތެއް ޖަހާފަ މިއޮތީ. އެކަމް އިރާދަކުރެއްވިޔާ އެ ހޯދުމުގެ މަސައްކަތް ވެސް އެބައޮތް. މިތާ އެންމެ ގިނައިން ހިފައިގެން، އެ ހިފައިގެން އުޅުނު މީހާ އެ ވާހަކަ ދެއްކީ. ދެން އެހެންވީމަ އެ އޮންނާނެ ހިސާބެއް ވެސް ހަމަ ބެލުންތެރިންނަށް އެނގޭ. މައްޔަށް ނުނަގަމޭ. ހިނގާބަ ގޭމުގެ ވާހަކަ ދައްކަން. މިހާރު ގޭމްތައް މިހިރީ ކޮންމެއަކަސް ވަރަށް ތަފާތުކޮށްލާފަ. އާ ޓެކްނީކްތަކެއް ބޭނުންކުރަން މަޖުބޫރުވާނެކަން ޔަގީން މިފަހަރުގެ ގޭމްތަކުން. ބައެއް ގޭމްތައް ކުރިން ފެނިފަ ހުރި ގޭމްތަކަކަށް ވެސް ވެދާނެ. އެހެންނަމަވެސް ގަވާއިދުތަކަށް ބަދަލުތަކެއް އައިސްފަ ހުރެދާނެ. އެހެންވީމަ އެ ކަންތައްތަކާ އެކީގަ ސެމީ ފައިނަލްގެ ޝޯތައް ބެލުންތެރިންނާ ހިސާބަށް ގެނެސްދޭނީ. ފުރަތަމަ ސެމީގަ ވާދަކުރާ ދެ ޓީމް މިއޮތީ ތައްޔާރަށް. ދެ ޓީމް ގެންނަމާ މިތަނަށް އެހެންވީމަ ދޯ؟ މާ ލަސްވެސް ވެއްޖެ. ޑާކް ރެއިން އަދި ޔާރާސް. ސެމީ ފައިނަލް ފުރަތަމަ ގޭމުގަ ވާދަކުރާ ދެ ޓީމް މިއޮތީ ތައްޔާރަށް. އެއީ ޑާކް ރެއިން. މިއަދު ހީކުރާ ގޮތްތަކާ މުޅި ޚިލާފަށް ކުޅޭ ޓީމެއް މި މިހާތަނަށް. ތައްޔާރުތަ؟ ގެންދެވޭނެތަ؟ ޔަގީން. ހާދަ ފަނޑުކޮށް ތިދަނީ ޔަގީންކޮށް. ވަރަށް ފިނިއެއް ފިނި، ވަރަށް ފިނިއެއް ފިނި. ގެރޭ، ގެރޭ ބޭންދާ. ޔާރާޒް މިއޮތީ ގުރޫޕުން ދެވަނަ ހޯދައިގެން ސެމީ ފައިނަލްގަ. ޔާރާޒް. އެ ކޮންތާކަށް އެދިޔައީ؟ ކޮބާ މިކޮޅުން ޔަގީންތަ؟ ހަމަ އެހާ ފަނޑުކޮށް އެދަނީ. ވަރަށް ޔަގީން. ބުނަން އޮތް ވާހަކަޔަކީ މިހާރު ތިއޮތީ 50,000 ރުފިޔާޔާ ކައިރީގަ. ދެ ޓީމުވެސް ފިޔަވަޅަކާ ކައިރީގަ. ދެވަނަ ހޯދައިފިޔާ 15,000 ރުފިޔާ ނަމަވެސް 50,000 ރުފިޔާ މިއޮތީ ވަރަށް ކައިރީގަ. ކިހާ ވަރަކަށް ހޭ ތައްޔާރުވެފަ އޮތީ؟ ހަމަ އަހަރުމެންގެ ބެސްޓް ދޭނަ ދޯ. އެހާ މަޑުން ބުނީމަ ކިހިނެއް ތިކޮޅު އޮތީ؟ މިފަހަރު ހަމަ ގެންދާނަ ތަނެއް ފަޅާފަވެސް. އެބަ ރަނގަޅުވޭ، އެބަ ރަނގަޅުވޭ. މައްޔަކަށް ނުފެނޭ ޝަރަފް އެހެން. މިތާ ހުންނަނީ ކޮންމެ މީހަކު ގޭމް ކުޅުނަސް ހުންނަނީ ވީޑިއޯ ބަލާއިރު މިހާ ހިސާބުގަ. މިއަދު އަންނަ ލައިން އަޅާފަ އިނގޭ. އޯކޭ. އޯލްރައިޓް. މިމީހުން ހުރީ އެކި މަގާމުތަކަށް މީހުން ހޮވާފަ ޓީމު ތެރެއިން. އެވަރު ދެން ހަމައެކަނި މި ޑާކް ރެއިން މިކޮޅުން ވެސް މަގާމު ހޮވާފައޭ އޮތީ. މިކޮޅުގަ ހުރިހާ އެންމެން އުޅޭ ގޭމު ކުޅެ. މިކޮޅުގަ އިންނަނީ އެކަކު އިންނަނީ އެއްކަލަ ހިސާބު ޖަހައިގެން ކިހާވަރެއް ދެން ލިބެން އިނީ ހަތަރެއް. އަނެއް ގޭމު ފަހެއް ނަގަން ޖެހޭނެ. މިހާރު މިކޮޅުން އެންމެން ދޭ ކުޅެން. މިހާރު މައި ބޮޑަށް ވާގޮތް. މިހާރު އެކޮޅުން ބްރެއިން ސެލްސް އެކަކަށް ދީ އުޅެނީ. މިކޮޅު އެންމެން އަތުގަ އެބަހުއްޓޭ ދޯ؟ އެ ވާހަކަތާ މިބުނީ ބަހާލާފައޭ އޮތީ. ކޮންމެއަކަސް ފުރަތަމަ ގޭމް، ފުރަތަމަ ގޭމަކީ ހުރި ވަރެއް، ހުރި ވަރެއް އެއީ މި ގޭމް ކުޅޭ މީހާގެ ހުރި ވަރެއްތޯ ނުވަތަ ގޭމުން ފެންނަން ހުރި އެއްޗެއްގެ ހުރި ވަރެއްތޯ ބެލުން. އެ ގޭމަށް ދަމާ. ވަރަށް ވާނުވާ މައްޔަށް ވެސް ބަލާލީމަ އެނގޭނެ މީ ކޮން ގޭމެއްކަން ދޯ. ފުރަތަމަ ގޭމަށް މިހާ ހިސާބުން ޖެހިލާނެ. ހަމްޓީ ހަމަ ވަރަށް ކެތްމަދުވެފަ ހުރިކަން މައްޔަށް ފާހަގަވެ ހަމަ އަރާނީ ކޮން ޓީމަކުންތޯ ބަލަން. މިހާރު ދެ ޓީމުން މިއޮތީ ދެ ޓީމުން އަރާނެ ބައިވެރިޔާ ޗޫޒްކޮށްފަ. މިކޮޅުން ޝަރަފް، މިކޮޅުން ޖުމާ. މީ ހައިޓަށް ވިސްނައިގެންތަ ޗޫޒް ކުރީ އަޅެ؟ ހަމަ ސީދާ އެހެން. މިކޮޅުން ސީދާ އެހެން. އޯކޭ. މި ގޭމް ބެލުންތެރިންނަށް ވެސް ކިޔާލަދޭނަން. މި ގޭމުގެ ނަމަކީ ހުރި ވަރެއް. މި ބާލިދީ ތެރޭގަ 50 ބޯޅަ މި ހިމެނެނީ. މި ކުރަން ޖެހޭހާވެސް ކަމަކީ 1 މިނެޓު ތެރޭގަ މި ހުރިހާ ބޯޅަތަކެއް ފުރަތަމަ ވައްޓާލާފަ، އަލުން އަނބުރާ ބާލިދީ ތެރެއަށް ބޯޅަތައް އެޅުން. އެހިސާބުން އަހަރުމެން ބަލާނީ ތިރީގަ ހުރި ވަރެއްތޯ، މަތީގަ ހުރި ވަރެއްތޯ ބަލާގެން މީގެ މޮޅުވާ ޓީމެއް ޑިސައިޑް ކުރެވެން މި އިންނަނީ. ކޮންމެ ޓީމަކުން އެއް ބައިވެރިއެއް މިއޮތީ ދެ ޓީމުން ޑިސައިޑް ކޮށްފަ، ކޮންމެ ބައިވެރިޔަކަށް ވެސް 1 މިނެޓުގެ ތިން ފުރުސަތު. 1 މިނެޓްގެ މުހުލަތެއް މި ލިބެނީ. މިހާރު ހަމްޓީ ވިދާޅުވަނީ މީ ހަމަ އިޓްސް އިނަފްއޭ. އެ ބުނާ ގޮތުން ހިޔެއްނުވޭ އުނދަގޫ ވާނެ ހެނެއް. އުނދަގުލެއް ނުވާނެ. އުނދަގޫ އެއްގޮތަކަސް ނުވާނެ ދޯ؟ މީ ކުޑަނަ ނުއުނދަގޫ ގޭމެއް. 1 މިނެޓުގެ ތިން ފުރުސަތު ލިބޭނީ. ފުރަތަމަ ފުރުސަތުގަ މިސާލަކަށް 40 ބޯޅަ އެޅުނިއްޔޯ، އެހެން ވެއްޖެ ދެވަނަ ފުރުސަތުގެ ބޭނުން ހިފާގެން އެއަށްވުރެ މަދުން އެޅުނަސް އެހިސާބުން އެ ކުޅޭ ރައުންޑެއްގެ ސްކޯ މިކޮޅުން ކައުންޓު ކުރާނެ. ދެން މީގެ ޕޮއިންޓް މި ލިބިގެންދަނީ ދެ ޓީމުން ވެސް އެންމެ ގިނައިން ބޯޅަ އަޅާ ނިންމި ފަރާތަކަށް. ޔާ، ދެއްތޯ؟ އެ ރައުންޑަކަށް. ޔެސް. ޔާ. އެއީ މީގެ ގަވާއިދަކީ. ފުރަތަމަ ގޭމަކީ މީ ސެމީ ފައިނަލްގެ ދެ ޓީމުން އަރާ ބައިވެރިން މިއޮތީ ޔަގީންވެފަ. އެހެންވީމާ ހަމަ ޑިސައިޑް ކޮށްލަން ކޮން އަތެއްތޯ ނަގާނީ ޝަރަފާ ޖުމާޔާ. ކަނާތްތޯ ވާތްތޯ؟ ކަނާތް. ކަނާތް. ދެން ވާތް މިންނާނީ ދޯ؟ ޝަރަފް އަދިވެސް ވިސްނަނީ. ތިކޮޅު ފަށަން ޖެހޭނެ. ދެން އަވަސް ކަނާތް ނަގާ. އޯކޭ، ޖުމާ ފަށަން ޖެހޭނެ. އެހެންވީމަ ޖުމާ އަވަހަށް ދޭ މައިދާނަށް. ހުރިވަރެއް ފުރަތަމަ ގޭމް، ސެމީ ފައިނަލްގެ ފުރަތަމަ ގޭމް، ފައިނަލާ ފިޔަވަޅަކާ ކައިރިއަށް ވެސް ދެވިދާނެ. 50,000 ރުފިޔާގެ އިނާމު ވެސް އެބައިން. އެހެންވީމަ ޖުމާ ތައްޔާރުތަ؟ ތައްޔާރު. 1 މިނެޓުގެ ފުރަތަމަ ފުރުސަތުގަ އަމިއްލައަށް ނިންމާނީ އެއަށްފަހު ދެވަނަ ފުރުސަތަކަށް ދާނީތޯ. އޯކޭ، ތިން ފުރުސަތު ލިބޭނެ. މިހާރު ސުރެވެސް ވިސްނާ އެބަދޯ. ހިޓް ޓަކު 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 ޓަކު. ރެޑީ؟ މިރޭ އަހަރުމެންގެ ޗީފް ރެފްރީ މިވަގުތު ތައްޔާރަށް. ތައްޔާރުތަ؟ މިނެޓެއް ލިބޭނީ. ރެޑީ؟ ފަހަރަކު ބޯޅައެއް ނެގޭނެ. ވަރަށް އަޑުތައް އެބަ ގޮވާ. މީ ގޭގަ ވަރަށް އެކްސަސައިޒް ކޮށްފަ ހުރިކަން ފާހަގަވޭ ކޮންމެއަކަސް އިނގޭ. މީހާގެ ބުންވަރާ ހުރިވަރަކާ ބެލޭނީ މިގޭމު. އޭ، މީ ޑާންސް ސްޓެޕެކޭ ދޯ؟ 30 ސިކުންތު ބާކީ. އަދި އެބެން، އަދި އެބެ، އަދި ވާނެ. އެއްބޯޅަ ހިނގައްޖެ ރިންގުން ބޭރަށް. އޭތި ކައުންޓެއް ނުކުރާނަން. އޭތި ދެން ކައުންޓެއް ނުވެސް ކުރެވޭނެ. އޭތި މައިދާނުން ބޭރުވެފަ. ހަމަ ނުޖެހެނީ ކީއްވެގެން ބުނާނެ؟ ނިމުނީ މީގެ. އޯކޭ. 15 ސިކުންތު ބާކީ. އަދި ވާނެ އިނގޭ. ހަމަ ފުދޭ ވަރަކަށް ފާސްޓްކޮށް މި ފެންނަނީ. އަށެއް، ހަތެއް، ފަހެއް، ހަތަރެއް، ތިނެއް، ދޭއް، އެކެއް. އެކެއް. ބާކީ އެބައި އެއްބޯޅަ ރިންގު ތެރޭގަ. ބޭރުގެ އެކަތި، މާނަޔަކީ ދެބޯޅަ. 48 ބޯޅަ ތީނީ ނެގިފަ. 1 މިނެޓު ތެރޭގަ 48 ބޯޅަ ތި ނެގުނީ. އެހެންވީމާ، ޖުމާ ބެލުންތެރިންނަށްވެސް އަދި ޓީމަށްވެސް ބުނެލަދެންވީ. ކިހިނެއް ވެފަ ތީނީ ޖުމާ؟ އަދި ބޭނުން ތަންކޮޅެއް ބާރު އެއްޗެއް ލާ ދުންދޯ. އޭ، މި ޓީމު ކެޕްޓަންގެ އަޑުތައް ހުރި ގޮތަކުން އަދި އެކަމެއް ނުވާނެ. މިހާރު ދެވަނަ ރައުންޑަކަށް ދާނީތަ؟ ދެވަނަ ޗާންސްގެ ބޭނުން ހިފާނީތޯ ނޫންތޯ؟ 48. ވަގުތު. ދެން ހަމަ ދެވަނަ ރައުންޑޭ ބުނާއިރަށް އަހަރުމެން ހަމަ ޖުމާ މައިދާނަށް އަނެއްކާ ވައްދާނަން. ދެވަނަ ޗާންސްގެ ބޭނުން ހިފާނީތޯ ނޫންތޯ؟ 48 ބޯޅަ. 30 ސިކުންތު ދެވޭނެތަ؟ 30 ސިކުންތު. މިހާރު އަވަހަށް ޑިސައިޑް ކުރަން ވެއްޖެ ހަމަ އަނެއްކާވެސް ރައުންޑް ކުރިއަށް ދާނީ. ޔޫ ޑިސައިޑް ކުރާނީ. ޔޫ ޑިސައިޑް ކުރާނީ. ޔޫ ޑިސައިޑް ކުރާނީ. އަނެއް. You will decide އިނގޭ. ޔޫ އަށް ދޫކޮށްލަނީ. ޓީމުން ބުނަނީ ޖުމާ ޑިސައިޑް ކުރާށޭ. ތެދެއް. 48 ބޯޅަ ތީނީ ނެގިފަ. ޖުމާ ސެކަންޑް ޗާންސް ބޭނުން ހިފައިގެން 50 ބޯޅަ ނެގިދާނެ. ނެގުމުގެ ފުރުސަތު އޮބައި. ދާނީތޯ ނޫންތޯ؟ މާނައަކީ ޖުމާ ދޫކޮށްލައިފިއްޔާމު ޑާކް ރެއިނުން 50 ބޯޅަ ނަގައިފިއްޔާ މި ގޭމުގެ ފަސް ޕޮއިންޓު ޑާކް ރެއިނަށް ދާނެ. މި ބުރު މި އަހަރު ފައިނަލް 48. 48، 48، އޯކޭ. ޔާރާޒުން 48 ބޯޅަ، މާނައަކީ ޑާކް ރެއިނުން 49 ނަގައިފިއްޔާމު މީގެ ސެމީ ފައިނަލްގެ ފުރަތަމަ ގޭމުގެ ފަސް ޕޮއިންޓް ޑާކް ރެއިނަށް ލިބޭނެ. ޝަރަފް މީނީ އަރަން ރެޑީ. އާޝޯޚްވެފަ އަސްލު އެނދި ރެޑީއެއްވެސް ނޫން ބަލާ އިނގޭ. ދެން މިހާރު އެބަ އިނގޭ ދޯ ނަގަން ޖެހޭ ވަރު. އޮތީ ވަރަށް ރަނގަޅަށް. އެހެންވީމަ އަވަހަށް ދޭ. ސްޓްރެޗް ކޮށްލާ، ސްޓްރެޗް ކޮށްލާ. 49 ނަގައިގެން ނިންމާލެވޭނެ. ފުރަތަމަ ޗާންސުންތޯ ދެވަނަ ޗާންސް، ތިން ޗާންސް އެބަދެން. ޖުމައިދީ އެއް ޗާންސުން 48 ނަގާލާ ދެން މި ނިމުނީއޭ. ޝަރަފަކަށް އެއް ބީޓެއް ނުވާނެ ކިޔާފަ އިނީ ގޮސް މިހާރު. އޯކޭ. ތައްޔާރު؟ މައިދާން ތެރެއަށް ވަދޭ. މިނެޓެއް ލިބޭނީ. މިނެޓެއް ލިބުމާ އެކީގަ ތީތި ކަހާވެސް ލެވޭނީ. ތައްޔާރު؟ ކަށިގަނޑުގެ އަޑާ އެކީގަ ފަށާނީ. ރިންގުން ފެށި ގަޑީގައި އެއްބޯޅަ ބޭރަށް ހިނގައްޖެ. މާނައަކީ އެތެރޭގަ އޮންނާނީ 49 ބޯޅައެއް. 49 ބޯޅަ ތިޔަ 1 މިނެޓް ތެރޭގަ އަޅައިފިއްޔާމު މިގޭމު 5 ޕޮއިންޓް ޑާކް ރެއިންއަށް ލިބޭނެ. ހަމްޓީ، މީ އަސްލު ނެށުންތެރިޔަކާ ފައިޓަރަކާ ދޭތެރޭގަ އޮތް ކޮމްޕިޓިޝަނެއް މި ކޮންމެއަކަސް ދޯ؟ ހަނގުރާމައިގެ މައިދާނުގަ ޝަރަފް އެބަހުއްޓޭ އުޅެފަ. އާ، އެބަ ހީވޭ. 35 ސިކުންތު ބާކީ. އެކަމު ތުރުތުރުސް އަޅާކަން ފެނޭ އެބަ ދޯ؟ 30 ސިކުންތު ބާކީ. ވަރަށް ވަރަށް އިންޓެންސް ވަގުތުކޮޅެއް. އަޅަން މި ޖެހެނީ 49 ބޯޅަ. އެއްފަހަރުން ގެންދާނީތޯ، މިފަހަރު ނޫނީ ދެވަނަ ރައުންޑަކަށް ދާނެތޯ ސުވާލަކީ. 13 ސިކުންތު، 10 ސިކުންތު. 10 ސިކުންތަށް ވެއްޖެ. އޮއެ. ޝަރަފް ވާނެ، ޝަރަފް ވާނެ. ހަތެއް، ޝަރަފް ވާނެ، ޝަރަފް ފަހެއް، ވާނެ، ޝަރަފް ވާނެ، ހަތަރެއް، ޝަރަފް ވާނެ. ތިނެއް، ނިމިއްޖެ. ދޭއް، ނިމިއްޖެ. އޯކޭ. އެކެއް. އޯކޭ. ބަރާބަރު. ބޭރުގަ އެއްބޯޅަ، އެތެރޭގަ އޮތީ ފެށި ގަޑީގަ 49 ބޯޅަ، ބީޓް ކުރަން ޖެހެނީ ވެސް 48. އެހެންވީމަ 49 ބޯޅަ އެޅުމާ އެކީގަ ތިއޮތީ ސެމީ ފައިނަލްގެ ފުރަތަމަ ގޭމްގެ 5 ޕޮއިންޓް ޑާކް ރެއިން ހޯދާ. މީ ހަމަ ކޮންމެ ޓީމަކުސް ބޭރުކޮށްލާ ބޯޅައެކޭ ދޯ؟ ބޭރު ނުވަނީ ދޯ މި ކުލަ ދޯ ނިކުތީ. ބޭކާރު ދޯ؟ މައްސަލައެއް ނެތް. ކޮންމެއަކަސް ވަރަށް ބޮޑަށް މަރުހަބާ ޑާކް ރެއިން. 50,000 ރުފިޔާޔާ އެއްކަލަ ހެން ފިޔަވަޅަކާ ކައިރި ތި ޖެހޭތީ. އޯކޭ. އެހެންވީމާ ދެވަނަ ގޭމް، ދެވަނަ ގޭމަކީ މި ސީޒަނަށް އާ ގޭމެއް. އެހެންނަމަވެސް މަންތިރި ޝޯތަކަށް އާ ގޭމެއް ނޫން. ދެވަނަ ގޭމްގަ ވާދަ ކުރެވޭނެ ކުޅުންތެރިންނަށް މިހާރު ދެ ޓީމަށް އޮންނާނީ ބުނެލަ ދީފަ. ފުރަތަމަ ގޭމު މި ފެނުނު ދެ މޫނެއް ދެވަނަ ގޭމަކުން ނުފެންނާނެ ޔަގީންކަމެއް. އެއީ ފޮތި ދުއްވުން. މައި. މައިއަށް ނުބަލާ، މީ ހަމަ ސީދާ ހަމްޓީގެ ގޭމެއް މީ. މަސައްކަތް ކުރާގެ ވެސް އިނގޭނެ ހަމަ ގޭމް ފެށީމަ. ދަމާ އަވަހަށް. ފޮތި ދުއްވަންތޯ، ފޮތި ފޮތިތޯ؟ ހިނގާބަލަ، ދަމާ، ދަމާ، ދަމާ. ދޭ، ދޭ. ދެވަނަ ގޭމް މިއޮތީ ތައްޔާރަށް. ވަރަށް ތަފާތު ގޭމެއް. ކޮންމެސް ވަރަކަށް މައިމެންނަށް، ޓީމްތަކަކަށް މައިމެންނަށް ޓްރައި ކޮށްލަން ވެސް ލިބިއްޖެ. ދެ ޓީމުގެ ހުރީ ކިހާ ވަރެއްތޯ؟ އަނެއްކާވެސް ހަމަ ބުނަން އޮތީ ފައިނަލަށް ދާން ޗެމްޕިއަންކަން ހޯދަން މަގެއް ކޮށާދޭން ވެގެންނޭ މި ގޭމް ވެސް ގެނެއްސަ މި. ކޮން ތާކު ހަމަ ސީދާ އުނދަގޫ ކުރަން ހަމްޓެ ކުރާ ކަންތައް މި. ފޮތި ފޮތި. ދެ ޓީމުން މި ގޭމްގަ ބެލުންތެރިންނަށް ކިޔާދޭނަން ފޮތިތައް ދުއްވާއިރު އެންމެ މަދުން ހުންނަ ކޮޅެއް، އެ މިނެޓު ހަމަވާއިރު އެންމެ މަދުން ހުންނަ ކޮޅެއް އަބަދުވެސް މޮޅުވާނީ. ބޯޑުގަ ޖުމްލަ ހަތް ފޮތި ކޮންމެ ކޮޅެއްގަ އޮންނާނީ. ކެރަމް ފޮތިތަކެއް އެއީ، އެހެންވެގެން ފޮތި ފޮތި މި ކިޔަނީ. ކޮޅަކަށް އެއްޗެއް ގޮސްފި ކަމުގަ ވާ ނަމަ، ތިންވަނަ ރައުންޑަކަށް ދާން ޖެހޭނެ. އެހެންވީމަ ފުރަތަމަ ރައުންޑުގަ ވާދަކުރާ ދެ ބައިވެރިން ދެ ޓީމުން އަވަހަށް މައިދާނަށް ފޮނުވާލަދޭ. ސާމީ، ޝާރިފް. ޝާރިފް. އޯލްރައިޓް. ކޮބާ 5 ޕޮއިންޓް އިނގޭ ގޭމުން ލިބޭނެ. މީ ކެރަމް ކުޅެގެން މޮޅުވެގެން އަދި ޕޮއިންޓް ލިބޭ ގޭމެއް ވެސް ނޫން، ކެރަމް ފޮތި ހުއްޓަސް ވެސް. ދެ ބައިވެރިން ތައްޔާރުތަ؟ ރެޑީ؟ ވަރަށް ހަމަހަމަކޮށް އަދި އުޅެނީ. މި ރާވައި ކޮށްފަތަ؟ ނޫން، ނޫން، ނޫން. ޔާރާޒުން ތަންކޮޅެއް ކުރީގަ މިހާރު ވަނީ. ތަންކޮޅަކަށް ވުރެ ވެސް ބޮޑަށް ކުރީގަ މި އުޅެނީ. އެއްކޮށް ހުސްކޮށްލާފިއްޔާ ވެސް ނިމޭނެ. އެކަން ހަނދާން ބަހައްޓާތި. މިނެޓު ހަމަވުމުގެ އަމާޒު ވަރަށް ގަދަ ދޯ. ވަރަށް އަމާޒު ގަދަ. ޝާރިފް ބުނީ ހަމަ ހުރެ ބަހައްޓާފަ އެހެން ބުނީއެއް ނޫން. މޮޅު ވާނެ ތިމަންނަ. ވަރަށް ފޯކަސް. ވަރަށް، ވަރަށް ބޮޑަށް ހަމަ ވަރަށް ވާންކޮށް މިއުޅެނީ. އަދިވެސް ކުރީގަ ޔާރާޒް މިއުޅެނީ. އެކަން ހަމައެކަނި އަހަރުންނަށް ޔަގީންވަނީ. ޔާރާޒުން ކުރީގަ އުޅެނީ 15 ސިކުންތު ބާކީ. 15 ސިކުންތު ބާކީ. 10 ސިކުންތު، 9، 8، 7، އިތުރަށް ދިޔަ ފޮއްޗެއް މި މަތިން ޖަމްޕު ޖަހާފަ. 5، 4، 3، 2. ހުސްކޮށްފި، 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 ހުސްކޮށްފި. ވާއު، ޝާރިފް. ޝާރިފް ހަމަ ހުރެ ބަހައްޓާފަ އެހެން ބުނީއެއް ނޫނޭ. މީ މޮޅު ވާނެކަން ޔަގީންވީމަ ދޯ. އަހަރުން އެއްޗެކޭ ބުނަން ދެން މަޑުވެސް ނުކޮށް ހަމަ ސީދާ ޒޯނަށް އެރީ. އަލަށް މި ކުޅުނީ ވެސް. ދެން އެހެން ބުނީމަ ދެން ބެލުންތެރިން ގަބޫލު ކުރާނެ އޭނަ ބުނީ ރަނގަޅަށޭ ތިމަންނަ އަލަށޭ ކުޅުނީ. ކިހިނެއް ގަބޫލު ކުރާނީ؟ ސާމީ ކިހިނެއް މިވީ؟ އަދިވެސް ތި ރާވަނީ ކިހިނެއް ވަނީ؟ އޯކޭ. އޯކޭ. މިހާރު ސާމީ. އޯކޭ ނޫނޭ މިއޮތީ މިއޮތްގޮތް. ކޮރާ ގޮދަޑިން އެއްވަނަ ހޯދިޔަސް މީގަ ހަމަ މައި ބުނާނެ ތިދިޔަ ހަމަ ކޮނެފަ ތިރިއަށޭ ހަމަ އިނގޭ ސީދާ. ސާމީ ބުނެފިއޭ. އޯކޭ. ކޮން އޯކޭއެއްތަ ވާނީ؟ މިއޮތީ މިތާ ހުރިހާ ފޮއްޗެއް. ދެން އޯކޭ ބުނީމަ އޯކޭތާ ވާން ޖެހޭނެ. އެހެންވީމަ ދެން މި ރައުންޑްގެ ވާހަކަ ދޫކޮށްލަމާ ދޯ. ދެވަނަ ރައުންޑަށް ދާނެ. ދެވަނަ ރައުންޑް ޔާރާޒުން ހޯދައިފިއްޔާމު މި ގޭމުގެ ފަސް ޕޮއިންޓް ޔާރާޒަށް ލިބުނީ. ދެވަނަ ރައުންޑް މިއޮތީ. ދެވަނަ ރައުންޑަށް ދެކޮޅުން ވެސް އަވަހަށް ބައިވެރި ފޮނުވާލަދީ މިކޮޅަށް. މަޖޫ، ސުހާ. ގަވާއިދަކީ އެއް ގަވާއިދު، މިނިޓެއް ލިބޭނީ. ހާއި ފްރެންޑް. ހާއި. އައްޗާ. ވަރަށް ގުޅޭ. ހާއި ފްރެންޑް. ތައްޔާރު؟ އޯކޭ. ކަށިގަނޑުގެ އަޑާ އެކީގަ ފޮތީގަ އަތްލާނީ. ތައްޔާރު؟ އޯކޭ. މިނެޓެއް. އަދި ތިއުޅެނީ ހަމަ. އަހާ. ސުހާ ލީޑެއް ނަގާފަ. އެ ނެގި ލީޑު ދުއްވާލާފަ. ސުހާއެއް ނޫނޭ، ބަލާބަ ޓެކްނިކެއް. ހަމަ ބަޑި އަމާޒު ކުރަން، އަމާޒު ކުރަން ތިރިވެލާފަ ދުއްވާލާ. އަހާ، އެ ފޮނުވާލި އެތިވެސް އައިސް އަނބުރާ މިކޮޅަށް. އޯކޭ، ހަމަޖެހިލަ، ހަމަޖެހިލަ. މި ދެންމެ ދިޔަ ރައުންޑަށް ބަލާފަ ތަންކޮޅެއް އަރާމުގަ ކުޅޭ މައި ހީވަނީ. ހީވާ ގޮތެއް. ހީވާ ގޮތްހެން ހީވަނީ. އަދިވެސް ބުނާކަށް ނޭނގެ ކާކު ކަމެއް މޮޅީކީ އިނގޭ. އެކަހަލަ ގޮތަކަށް މި ފެންނަނީ. ޔެސް، ޔެސް. މަޖޫ، ވާނެ. އަދި، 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 އަދި. ހީވަނީ. ޔެސް، އެކަހަލަ ގޮތެއް ކަންނޭނގެ. ޔެސް، މަޖޫ، މަޖޫ، މަޖޫ. 15 ސިކުންތު ބާކީ. މަޖޫ. އަމާޒު ކޮށްލާ، ރަނގަޅަށް އަމާޒު ކޮށްލާ. އަހަރުމެން މީގެ ސްކޯ ބުނާނީ ނިމުނީމަ، އެ ގަޑި ހަމަވީމަ، އެ އެކަމަށް އެ ކުރިން ހުސްކޮށްފިއްޔާމު ދެން އެތި ފެންނަންތާ. މަޖޫ ވާނެ. 5، 4، 3، 2، 1. ޔަގީންތަ؟ ޔަގީންތަ؟ ޔެސް، އިޓްސް 6، މިކޮޅުގެ 6. އެހެންވެ ޔާރާޒް. ޔާރާޒް، ޔާރާޒް. އެންމެ ފޮތި މަދީ ޔާރާޒް. އެހެންވީމަ ފަސް ޕޮއިންޓް އެ ހޯދީ. އެއާ އެކީގަ ސެމީ ފައިނަލްގެ ދެވަނަ ގޭމު ނިމުންއިރު މިއޮތީ 5 5ކުން އެއްވަރު. ހަމަ ސީދާ ބޭނުންވާ ވަރު ބަލާފަ ހަމަ އެވަރު ހޯދައިގެން ޝުހާ އެދި. ހާދަ ގަދައޭ އިނގޭ. ހިސާބު ޖެހިތަ އެއްވެސް މީހަކު؟ ޔެސް. ކިހިނެއްވީ މިފަހަރު މަޖޫ؟ އަހާލަން ބޭނުންވޭ ހަމަ. ތުރުތުރު އަޅަނީ. ދިމައެއް ނުވޭ ދޯ؟ ދިމައެއް ނުވޭ، ކިތަންމެ ވަރެއް ދިމާ ކުރިޔަސް. އެކަމު ސޭމް ޝާރިފް އައިރު ދިމާނުވާހެނެއް ހިއެއްނުވޭ. ދެން ހުރިހާ މަޖޫއަށް ދިމާ ކުރަން އުނދަގޫ ވެދާނެ. ވެދާނެ، ވެދާނެ. އެކަހަލަ ކަމެއް ވެދާނެ ކަމެއް. ވެދާނެ ކަމެއް. އެހެންވީމަ ދެން މި ވާހަކަ ވެސް މިހާ ހިސާބުން މި ނިމުނީ. ދެން އައި ސޮފްހާއަށް ދާންވީ. ދެން އައި ސޮފްހާގެ މެދު ކޮން ކަމެއް؟ އެއީ ކިހާވަރެއް ޕޭޖް؟ ޕޭޖް އަނެއް 132. 132. ތިންވަނަ ގޭމް. ތިންވަނަ ގޭމަށް މިހާ ހިސާބުން ޖެހިލާނަން. މީ މަންތިރި ސީޒަން 4ގެ ސެމީ ފައިނަލް. ހަމްޓީ، މިއޮތީ މައި ގޯތިވެސް ވަރަށް ބޮޑުކޮށްލާ. އޯ، ގޯސްވީއޭ. ވެސް ވިސްނާ ހުއްޓޭ ދިޔަ ބާތަ. ބަލަ ގޯތި ބޮޑުކަން. މިއޮތީ ފެހި ފެހިއަށް މައިދާން ބޮޑުކޮށްފަ، ކުޑަކޮށް ބަދަލުތަކެއް އައިސްފަ، އަރަންޖެހޭ ފައިވަންތައް ވެސް ބަދަލުވެފަ. މި ގޭމް ބެލުންތެރިންނަށް މިހާރު ވަރަށް ރަނގަޅަށް އެނގޭނެ. މި ގޭމްގަ 1 މިނެޓު ލިބޭނީ. ގުރު ނަގައިގެން މިއޮތީ ފުރަތަމަ، އޯ، ގޯސްވީއޭ. ހެލްމެޓް އަޅަންޖެހޭ ޓީމާ އަދި ކަނު ބަންނަން ޖެހޭ ބައިވެރިން ޔަގީންވެފަ. އެއީ ގުރު ނަގައިގެން ކުރި ކަމެއް ވީމަ ހަމަ ބެލުންތެރިންގެ މައުލޫމާތަށްޓަކާ. މިރޭ އިވޭނީ ދެން މިއަޑު. މި ގޭމް އެއްކޮށް ނިމެންދެން އިވޭނީ މިއަޑު. ބެލުންތެރިންނަށް ބުނެލަދޭނަން މި ގޭމުގަ. ބެލުންތެރިން އެބަ ޖެހޭ މިހާރު ކިޔާދޭން. ތި އަޑު ގޮވާތީ މިހާރު މި އެއްކަލަ ނަފްސާނީ ގޮތުން މިހާރު މިހިރީ އުނދަގޫވެފައި. ބެލުންތެރިންނަށް ބުނެލަދޭން ބޭނުންވަނީ މި ގޭ. ދޮންގޮވާނެ ބިރުގަނޭ. ނުގޮވާނަ. ބެލުންތެރިންނަށް މިހާރު ބުނެލަން ބޭނުން މި ގޭމް ވަނީ ފަށާށޭ. ދެކޮޅުން ވެސް މިތިބީ ރެޑީގަ. އެހެންވީމަ ވަރަށް އަވަހަށް މެދަށް. އަރަންޖެހޭ ބައިވެރިން އަވަހަށް މެދަށް އަންނަންވީ. މިހާރު ގޯތި ބޮޑަސް ރޫލްގަ ބަދަލުވަނީ ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް. އެއީ މިހާރު މި ލިބެނީ ހަމައެކަނި 1 މިނެޓް. އެންމެ މިނެޓެއް. ބޭރުކުރާ ކޮންމެ ބައިވެރިޔަކަށް 2 ޕޮއިންޓް މަދުވާނެ. ނުމެން އިށީނދެވޭނެ. ވެއިޓް، ވެއިޓް، މަޑުކޮށް. މާސްކު އަޅާ. އޮށޯތުން މަނާ، އިށީނުން މަނާ، ތިރިވެވިދާނެ. ދެން އެހެންވީ، ހިނގަންވީ. މަޖޫ މިހިރީ ތައްޔާރަށް، މި ނުދީގެން މިހިރީ. އެހެންވެ ފުރަތަމަ މާސްކު އަޅާ، ދެ މާސްކު އަޅައިގެން މިރޭ ފަށަން ވެސް މި ޖެހެނީ މި ސެމީ ފައިނަލް. ދާން ތިއުޅެނީ 50,000 ރުފިޔާ ހޯދުމާ ހިސާބަށް. އަޅުވަނީގެ؟ ޔެސް. ބޭރުކުރާ ކޮންމެ ބައިވެރިޔަކީ 2 ޕޮއިންޓުކަން ހަނދާން ބަހައްޓާށި. މީ މިހާރު މަޖޫ ބުނަން، މަޖޫ ނިދީގަ ވެސް މިއަޑު އިވޭނެ. ވަރަށް މަޖޫ ފުރަތަމަ ކޯނާއަށް ފޮނުވާލަމާ. ކޮބާ ކޯނާ؟ ކޯނާއަކީ މީ. ރަނގަޅު. މަޑުކޮށްލާ. ކަށިގަނޑުގެ އަޑާއެކީގަ ފަށާނީ، މިނެޓެއް ލިބޭނީ. އޯކޭ، ރެޑީ؟ ތައްޔާރު؟ މިނެޓެއް ލިބޭނީ. ބޭރުކުރާ ކޮންމެ ބައިވެރިޔަކީ 2 ޕޮއިންޓް. އޯކޭ. ފެހި ފެހި ފަހާ ދުވާތި. ތައްޔާރު މަޖޫ؟ މިއޮތީ ވަރަށް، ވަރަށް ޔާރާގެ އޮތީ އެތެރޭގަ ތިން ބައިވެރިން. އޯކޭ. ހަމްޓީ ވަރަށް ހިތްގައިމު 1 މިނެޓު ދެން އަޑު އިވިގެން ދާނެ. ތައްޔާރު؟ ހަމަ ކުރިއަށް ދޭ، ކުރިއަށް ދޭ، ކުރިއަށް ދޭ، ކުރިއަށް ދޭ، ކުރިއަށް ދޭ. ވަރަށް ގިނަ ޓްރިކްތައް އެބަ ޔޫސް ކުރޭ. މައި. މަޖޫ، މަޖޫ، ކުރިން ވަގުތު ކިހާވަރެއް މިހާރު ބާކީ މިއުޅެނީ؟ ވަގުތު ކިހާވަރެއް އަދި ބާކީ އުޅެނީ؟ 10، 9، ކުރިއަށް ދަނީ، ކުރިއަށް ދަނީ، ކުރިއަށް ދަނީ. 5، 4، 3، 2، 1. ނިމުނީ، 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 ނިމުނީ. މަޑުކުރޭ، މަޑުކުރޭ، ހުރިތާ މަޑުކުރޭ. 1. ހާދަ ތަފާތުކޮށޭ ތި މަޖޫ، މަޖޫ، ފުރަތަމަ ނޭވާލާ. މަޖޫ އާދެ، މަޖޫ އާދެ، މަޖޫ އާދެ. ދެން ތިބި ބައިވެރިން ހަމަ ތިބިތާ މަޑުކޮށްލާތި. މިހާރު ފުރަތަމަ އިންސާނެއް ގައިގަ އެޓޭކް ކުރުމުގެ ބަދަލުގަ މީގެ ދެތިން ތަނބާ. މިތާނގަ ފެށުނީންސުރެ އެކަކު އޮތް މަޑުކޮށްގެން. ރިޝްމީ ވެސް ނުގުޑޭ. ދެ ކަނުގަ ތިބި މީހުން ހަމަ ނުވެސް ހިނގާ. މުޅި ތާނގަ ދުވީ އެންމެ މީހެއް. މަގޭ ފަހަތުން އުޅުނީ މުޅި ތާނގަ. އިނީ ނޭވާ ނުލާ މިހާރު. މަ އުޅުނީ. މިހާރު މަޖޫ އެއްކަ ޑޯނަޓެއް ގޮތަށް ތި އުޅުނީ. މެދުގަ މިހެން ބޮޅު އަޅާ އަޅާ އުޅުނީ. އެއްވެސް ކަނެއްގަ ނުޖެހޭ. މިހާރު ތި ހިރަފުސް ފޮޅީ ޝަރަފް ހިރަފުސް ފޮޅާ ގޮތަށް. It's okay. އެހެންމަ މިހާރު ނޭވާލާން އެބަ ވަގުތުކޮޅެއް ދޭން ޖެހޭ. އެހެންމަ އަވަހަށް ރެސްޓް މޯޑަށް ތި އަޅުގަނޑުމެންގެ ގޮއްސަ އަނެއް ތިން ބައިވެރިން ފޮނުވަދީ. ތެދެއް، ތެދެއް. އެވެސް އޮތް ގޮތެއް. މަޖޫ، މަޖޫ އަވަހަށް ދޭ. ގޮއްސަ ދެން ތިބި ތިން ބައިވެރިން ފޮނުވާލަދީ އަވަހަށް. ދެވަނަ ރައުންޑަށް މިއޮތީ ތައްޔާރަށް. އަޅުވަނީގެ؟ ޑާކް ރެއިންގެ ތިން މީހުން އެތެރޭގަ ޔާރާޒުން ޝުހާ މިހިރީ ހަނގުރާމައިގެ މައިދާނަށް ހަނގުރާމައަށް ތައްޔާރަށް. ދެންމެގަ އެ ދިޔައީ ފުރަތަމަ ރައުންޑުގަ ހަމަ ޕޮއިންޓެއް ނުހޯދި. ޖުމާ ފަހަތުން މަޖޫ ހަމަ މުޅި 1 މިނެޓުގަ އެނބުރިފަ ދިޔައީ. ޗެކް ކުރަމާނު ވާކް ކުރޭތޯ ދޯ؟ ޝުހާ ބަރާބަރު. ބަރާބަރު. 1 މިނެޓު ލިބޭނީ. ރެޑީ؟ ކަށިގަނޑުގެ އަޑާއެކީގަ ފަށާނީ. ތައްޔާރު؟ އަޑު ނުލައްވާ ރެޑީ؟ ވަގުތު ފެށިއްޖެ. ހަމަ ހިމޭންކޮށް މިއުޅެނީ. އެކަކު ޖެހިއްޖެ، އެކަކު ޖެހިއްޖެ. ހުރި ދިމާލުން ނިކުމެފަ ފައިވާން ދޫކޮށްލާތި. ފައިވާން ދޫކޮށްލާ، ފައިވާން ދޫކޮށްލާ، ފައިވާން ދޫކޮށްލާ. ކޮބާ 30 ސިކުންތު ހަމަވެއްޖެ. ބާކީ 30 ސިކުންތު. ހަމަ ކުކުޅު ފަހާ ދުވަނީ. ޝުހާ އަދި ހިތްވަރު ކޮށްލާ. ތިވަރަކުން ނުވާނެ އަދި. 15 ސިކުންތު ބާކީ. ޝުހާ. ޝުހާ ބަދަލުކޮށްލާ. 10 ސިކުންތު ބާކީ. އުކުޅު ބަދަލުކޮށްލާ، އުކުޅު ބަދަލުކޮށްލާ. 5 ސިކުންތު ބާކީ. 4، 3، 3، 2، 1. 1. ހަމަ. ހަމައެއްޗެއް، ހަމައެއްޗެއް، ހަމައެއްޗެއް. ރަނގަޅު، 2 ޕޮއިންޓު ނަގައިފި. 2 ޕޮއިންޓު ނަގައިފި، 2 ޕޮއިންޓު ނަގައިފި. ޝުހާ، ހަމަ ގައިމުވެސް މަޖޫއަށްވުރެ ރަނގަޅަށް ތި ނިންމާލެވުނީ އިނގޭ. އަވަހަށް އިށީނދެލާ، ރެސްޓް ކޮށްލާ، ރެސްޓް ކޮށްލާ. ފުރަތަމަވެސް މި މަޖޫ ޓީމު ކިހިނެއް؟ ޓީމުގެ ކުޅުމާ މި ހުރިހާ ކަމެއް. ޓީމު ބަރާބަރު. ޓީމު ބަރާބަރު. އަދި އެނަރޖީ ލެވެލް ދަށީ ތަންކޮޅެއް އަހަރެން. ރަމްޟާން މަސްވީމަ ދޯ އެއީ. އޯކޭ. މީ ކިހިނެއް ވެފަ ތީނީ ރޯދަ؟ ރޯދަ ވަރުބަލި. ރޯދަ ވަރުބަލި. އަސްތަޣްފިރުﷲ. ވަރަށް ވަރުބަލި. ކިހިނެއް ވަނީ ޝުހާ، ރިޝްމީ؟ ކީކޭ؟ ކިހިނެއް ވަނީ ގޭމް؟ އަދި ދެ ތިން ބުރު ކުޅެލެވޭ ވަރު ވޭ. އެހެންތަ؟ އެކޮޅަށް ދާކުރެއް ނުވަރަ ވަރުބަލި. އަދި ދެ ތިން ބުރު ކުޅެ. އޭ އާއްމުކޮށް މި ޝަރަފް ވަރަށް މަކަރުވާނެ. ނުވާނެ، ނުވާނެ، ބިރުގަނޑެ ބިރުގަނޑެ ކިޔާ އަރާ މޮޅުވެގެން ދާނެ. ތީ ހަމަ 100% ސަޕޯޓު ކުރާ ވާހަކައެއް. ތީ ވަރަށް އެގޮތަށް އުޅެނީ. އެކަމު ކޮންމެއަކަސް ޝުހާ ހަމަ ޔޫ ޑިޑް ބެޓަރ. އެންމެ ތަންކޮޅެއް އެނގޭ މައްސަލައަކީ. ތަނބުތަކުގަ ނުޖަހަން އުޅޭތީވެ ކަޓަނީ މީހުން. ދެން މިމީހުން ހަމަ ދުވީއޭ މިތާގަ. ކީއްކުރާނެ؟ ހަމަ ވަރުބަލި ކުރުން ދޯ އުކުޅަކީ އަސްލު. ޝުހާ ވަރުބަލި ކުރީ ދޯ ތި. ދެންމެގެ ގޭމު. ނުވޭ، އެއަށްވުރެ ޝުހާއަށްވުރެ އެމީހުން ކަންނޭ ވަރުބަލިވެފަ އެހެރީ. އެކަމު ޝުހާ ވަރުބަލި ކުރަން ދުވި މީހާ އަނގައިން އަދި އެންމެ ބަހެއް ވެސް ނުނިކުމޭ. އެކު ނެތޭ ކަމެއް. ދެން ނުވާނެ. 2 ޕޮއިންޓް ހޯދީ އަނެއްކާ މި ގޭމުގެ ފުރަތަމަ ރައުންޑުގަ އެންމެ ގަދަޔަށް މީގެ ތެރޭގަ ދުވީ ޖުމާ. އެކަމު ދުވިއިރު ބެލުންތެރިންނަށް ވެސް ނޯޓިސް ވާނެ އެހެން ކުލައެއްގެ ޖިންސެއްގަ ދުވީ. އާއެކޭ، މިހާރު މައްޔަށް އެކަނި ކަންނޭނގެ އެ ގޭމްގަ ފާހަގަވީ އަސްލު ކިހިނެއްކަމެއް. މައި މިތާ ހިތް ބިނދުން ވެސް އެއްވެސް މީހަކު އަހާނުލޭ. ޖުމާ އަނެއް ވިދާޅުވެ ބައްލަވާ ކިހިނެއްވީތޯ ޖިންސު ބަދަލުވީ؟ އަޅު ވެސް. ސްޕޮންސަރ ކޮށްފައި. ސްޕޮންސަރ. ކޮންމެ ގޭމަކަށް ޖިންސެއް. ކޮންމެ ގޭމަކަށް ޖިންސެއް. އޭގަ މާނެ މައި ވަކި ހިސާބުން ބުނޭ ވަރަށް ފާޑު ފާޑު އަޑު އަޑު އެބަ އިވޭ. އެ ހިސާބުން ދިޔައީ ދޯ. ތިން ގޭމް ނިމިއްޖެ. ތިން ގޭމް ނިމުންއިރު 2 ޕޮއިންޓުގެ ލީޑަކުން ޔާރާޒް ކުރީގަ މިއޮތީ. ބާކީ ދެ ގޭމް މި ހަމަ ގައިމުވެސް މިއަދު މި ޝޯއިން އިނގޭނެ ފައިނަލްގަ އެއްކޮޅުން ވާދަކުރާނެ ޓީމެއް. އެއީ އެއްކަލަ 50,000 ރުފިޔާގެ ހައްގުވެރި. ކޮންމެއަކަސް ހަތަރުވަނަ ގޭމަށް އެބަ ޖެހޭ ޖެހިލަން ދޯ. މައި މި ހުންނަނީ މަޑުކޮށްގެނެ ހަމްޓީ ދާންށޭ ބޭނުންވަނީ. ތިތަނަކަށް ނޫނޭ ދަނީ. ހަތަރުވަނަ ގޭމް. ޔެސް. ރެޑީ؟ ހަތަރުވަނަ ގޭމް. އާއެކޭ. ދެން މިއޮތީ ވަރަށް އެކްސައިޓިން ރައުންޑެއް. ހަމަ ބެލުންތެރިންނަކަށްވެސް އަޅުގަނޑުމެންނަށްވެސް އަސްލު ޔަގީނެއް ނޫން މިހާރު މީގެ ތެރޭ އޮތީ ކޯޗެއްކަމެއް. އަނެއްކާވެސް ތިން ފޮށި މީނީ ބައިންދާފަ. ތިން ފޮށީގަ ހުރި އެއްޗެއް ބެލުންތެރިންނަށް ފުރަތަމަ ދައްކާލާނަން. އޭގެ ކުރިން އެކަމަކު އަސްލު މި ގުރު ނަގާލާފަ ބެލުންތެރިންނަށް ދައްކާލުން ކަންނޭނގެ ރަނގަޅީ ދޯ. ފުރަތަމަ ފަށާނީ ނޫނީ ފަށާ ޓީމެއް އަދި ނަގާނަން ވަކިން. އޭގެ ކުރިން ހަމަ ކޮން ބައިވެރިއެއްތޯ އަރާނީ ދޯ. އެހެންވީމާ މިއޮތީ. މީގަ އިންނާނެ މާކްކޮށްފައި އެއް ކާޑު. ނުބަލާތޭ ބާއްވާ. ނަތީޖާ އެނގިއްޖެ ކަންނޭނގެ މިހާރުވެސް މައި ހީވަނީ މޫނުމަތި. ދިމާވި؟ އަޅެ ގެސް ކޮށްބަލަ ހަމްޓީ. ޖުމާ. ގެސްއެއް ނުކުރާނެ ދެން. މިފަހަރު ދެން ޓީޝާޓުވެސް ބަދަލު ކުރާ ހާލުގަ ދޯ ނިކުންނާނެ. ދެން ޖެހޭނެތާ ބަދަލު ކުރަން އެހިސާބަށް. މިހާރު ޖިންސު ބަދަލުކޮށްފި ގޭމް ނިމުމުގެ ކުރިން ޓީޝާޓް ބަދަލު ކުރާ ގޮތަށް މިއޮތީ. ކޮބާ ދެން މިކޮޅުން ވެސް ބަލާލާނެ. މީހަކު ބަލާލަމާ ދޯ. މި މޫނުގެ ކުލަވަރު ބަދަލުވޭ އެބަ އެއްފަހަރު. ޝަރަފްތަ؟ ކާކު؟ އާ، ސޭމް. ސާމީ، ކޮބާ ތައްޔާރުތަ؟ ސާމީއާ ޖުމާޔާ. އުއްމީދު ކުރަނީ ކޯޗެއް އޮންނާނެ ކަމަށް. ކީކޭ؟ އުއްމީދު ކުރަނީ މީގަ ކޯޗެއް އޮންނާނެ ކަމަށް. ކާއެއްޗެއް. މިހާރު އުއްމީދު ކުރިޔަސް ނުކުރިޔަސް އަނެއްކާވެސް ހަމަ ގަވާއިދުތައް ތަފާތުވީމަ އަދިވެސް އެއްފަހަރު ގަވާއިދުތައް ކިޔާދޭން ވާނެ ދޯ؟ ކޮންމެ ދިމާކުރާ ކޮންމެ ފޮއްޓަކީ 2 ޕޮއިންޓް. ތިން ފޮށި އެއްކޮށް އެއްވެސް ބައިވެރިޔަކަށް ނުވަތަ އެއްވެސް ޓީމަކަށް ދިމާކުރެވިއްޖެއްޔާ މިތުރަށް 2 ޕޮއިންޓް ލިބޭނެ ބޯނަސް ގޮތުގަ. މިހާ ހިސާބުން ފޮށިތައް ބެލުންތެރިންނަށް ވެސް ދައްކާލާނަން. ނުލާހިކު ހިތްގައިމު ތަކެއްޗާއެކު މި ގޭމް ފަށަނީ. 25 ސިކުންތު ލިބޭނެ މިފަހަރު ކޮންމެ ފޮއްޓަކަށް. ހިތްގައިމު ކަމާއެކު އުޅެލަން ދޯ. ކުޑަ އިރު ވަގުތުކޮޅެއް. ކޮބާ؟ 25 ސިކުންތު ލިބޭނީ އެ ފޮށީގަވާ އެއްޗެއް ދިމާކުރަން. 25 ސިކުންތު ކޮންމެ ފޮއްޓަކަށް ނިންމާފަ ދެން ލިޔަންވީ. އެހެންވީމަ ފަށާނީ ކޮން ޓީމެއްތޯ ބަލާލުމުގެ ފުރުސަތު މިއޮތީ. އެހެންވީމާ ތި އަވަސް ކޮށްބަލަ. ފުރަތަމަ ބުނާނަން އެހެންވީމާ އަތެއް ނަގަން ދެ ޓީމު ވެސް. ޔާރާޒް ވާތް. މިކޮޅުން ދެން އިންނާނީ ކަނާތްތަ؟ ކިހިނެއް ތި ހަދަނީ؟ މިކޮޅުން ފަށާނީ. ޑާކް ރެއިނުން ފަށާނީ. އޯކޭ، ރެޑީ؟ ސާމީ، ތައްޔާރު؟ ކަށިގަނޑުގެ އަޑާ އެކީގަ ފޮށީގަ އޮތީ ކޯޗެއްތޯ ބެލޭނީ. 25 ސިކުންތު ލިބޭނީ ކޮންމެ ފޮއްޓަކަށް. ގަޑިއާ އެއްޗިހި ބާއްވާ ތައްޔާރުވެ. ތައްޔާރުތަ؟ ރެޑީ. ކަށިގަނޑުގެ އަޑާ އެކީގަ ފަށާނީ. ތި ވިސްނައްޗޭ، ތި ދެވަނަ ރައުންޑަށް ބާއްވަން. އޯކޭ. ހަމްޓީ. މަޑުކުރޭ، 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 މަޑުކުރޭ. ކޮންމެ ފޮއްޓަކަށް 25 ސިކުންތު މި ދެނީ. އެ ފޮށީގަ ދެނެއް އަތެއް ނުލެވޭނެ އެއަށްފަހު. އޯކޭ. ފުރަތަމަ ފޮށީގަ އަތެއް ނުލެވޭނެ. މައްސަލައެއް ނެތް. އެހެންޖާ ދެވަނަ ފޮއްޓާ ދިމާލަށް ދޭ. ގަޑި. ތައްޔާރު؟ ތައްޔާރު. ހާދަ އަޑެއް ބަޑެއް ވެސް ނީވޭ މިފަހަރު. ހާސްކަން. އެނޫން ކޮން ކަމެއް؟ 15 ސިކުންތު ބާކީ. މާތެޔަށް އަޅާފަ ތިޔައީ ހަމްޓީ. ބޭރުން ވެސް އަޑުތައް އެބަ ގޮވާ އިނގޭ. މި ފޮށީގެ މާ ގިނަ ކަންނޭނގެ. 5، 4، 3، 2، 1، 1. ޑަން. ދެން އެ ފޮއްޓަކަށް ނުދެވޭނެ. ތިންވަނަ ފޮށި. ހަމަ 25 ސިކުންތު ލިބޭނީ ކަށިގަނޑުގެ އަޑާއެކީގަ ތި ފޮއްޓަށް ވެސް. ރެޑީ؟ ތައްޔާރު؟ ބުނެލަން އޮތްހާވެސް ވާހަކަޔަކީ ތީގެ ތެރޭގަ ތައްޓެއް ކަހަލަ އެއްޗެއް ހުރެދާނެ ނުވަތަ އޮވެދާނެ، އޭގެ ތެރޭގަ ހުރި އެއްޗެއް ދިމާކުރަން މިޖެހެނީ. 10 ސިކުންތު ބާކީ. ކަރަންޓު ވެސް ހުރެދާނެ، ސްވިޗު ވެސް ހުރެދާނެ، މީހެއްގެ އަމިއްލަ ކަމެއް ދޯ. 4، 3، 2، 1. ގަޑި ހަމަވެއްޖެ. އެހެންވީމާ މިހާރު ތިއޮތީ ގަނޑުކޮޅަކާ ގަލަމާ. އެހެންވީމާ ފުރަތަމަ ލިޔެލާ، ފުރަތަމަ ލިޔެލާ، ފުރަތަމަ ލިޔެލާ، ފުރަތަމަ ލިޔެލާ. ކުރަން ލިޔަން ސަޕޯޓް ކުރަނީ ސެރި މިހާރު މުޅިން މިހާ ހާސްވެފަ. ހާ ށަވިޔަނި ހަނދާން ހުރި ކަމެއް ވެސް ނޭނގެ މިފަހަރު. އެ ބޭނުންވާ ގޮތަކީ ވެސް މިފަހަރު. މިހާރު ތިހުރީ ސެމީ ފައިނަލްގަ. މީ ސެމީ ފައިނަލްގެ ހަތަރުވަނަ ގޭމުގަ ޑާކް ރެއިންގެ ހުރިހާ ވެސް އުއްމީދަކީ ސާމީ. ވަރަށް އުފަލުން ދޯ ތިރި ހާސް ކޮށްލެވުނީމަ. އެއީތާ މި ގޭމަކީ. މައްސަލައެއް ނެތް. މަން ތިރި. އޯކޭ ދޯ، ގަނޑުކޮޅު މިކޮޅަށް ހަވާލުކޮށްދީ. ރަނގަޅު. އަވަހަށް ކޮބާ؟ މިހާރު މާގިނަ ވަގުތެއް ވެސް ނެތޭ ދެވޭކަށް މި ދޭތެރޭގެ ދޯ. ގުރު ނަގައިގެން. ފުރަތަމަ ދިޔަ ބައިވެރިޔާ މިދިޔަ ވަރަށް ހިތްހަމަ ޖެހުމާއެކު ހަމަ ކީކޭ ބުނާނީ. ހިނގާ ފަށަމާ. މިހެން އައި މީހަކު އަދި ހިތްހަމަ ނުޖެހިއެއް ނުދޭ. އާއެކޭ، މީ ބުނީ ހަމްޓި ބޭނުންތަ ކުޅެން؟ ދާންވީތަ؟ އަހަ، މަޑުކުރޭ. ޖުމާ ކޮބާ؟ އަވަސް ހަމްޓި ދިޔުމުގެ ކުރިން. ވަޑައި. ތައްޔާރުތަ؟ ފުރަތަމަ ފޮއްޓާ ދިމާލަށް ދާންވީ. ކޮންމެ ފޮއްޓަކަށް 25 ސިކުންތު. ރަނގަޅު ކުރާ ކޮންމެ ޖަވާބަކީ 2 ޕޮއިންޓު. ތިން ފަހަރީގެ ޖަވާބު ދިމާކޮށްފިއްޔާ އިތުރު 2 ޕޮއިންޓު. ހިތު ދަސްކޮށްގެންތާ. ޖުމާ ތައްޔާރު. ކަށިގަނޑުގެ އަޑާއެކީ ފަށާނީ. 25 ސިކުންތު. ރެޑީ؟ މި ވިސްނާލަނީ މިހާރު އެކި ކަހަލަ އުކުޅުތައް އެބަ ބޭނުން ކުރޭ. 10 ސިކުންތު ބާކީ. ފަހެއް. ހަމްޓި ކީއް ކޮށްގެން ތިއުޅެނީ؟ އޯކޭ. އެހެންވީމަ ދެން އިތުރަކަށް އެ ފޮއްޓަކަށް ނުދެވޭނެ. ވަގުތު ހަމަވެއްޖެ، ވަގުތު ހަމަވެއްޖެ، ވަގުތު އޯކޭ ދޯ. ދެވަނަ ފޮއްޓާ ދިމާލުގަ މަޑުކޮށްލާ. މިފަހަރު ނާދޭ އަޑެއް. އަދި، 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 އަދި. އާޓޭ އަސްލު. އަހަރު މީ އަސްލު ހަމަ ބަގީޗާއަށް ގޮއްސަ މިފަހަރު ލިބުންހާ ސާމާނު މިކޮޅަށް ދޯ މިގެނޭ. މާމެލާ މެއްޔާ، ގަސްގަހާ 10 ސިކުންތު ބާކީ. ކޮބާ؟ ހައެއް. އޯކޭ. ފަހެއް. ހަތަރެއް. ޖުމާ، ދެން ނުދާނެ އިތުރު ފޮއްޓަކަށް ދޯ؟ އެކެއް. އޯކޭ، ތިންވަނަ ފޮއްޓަށް. ހަމަވީއޭ، ހަމަވީއޭ. ކޮބާ؟ ތައްޔާރު؟ ކޮބާ ނުނިމޭތަ ޖުމާ؟ ނޫން، ތައްޔާރު. ރެޑީ. އޯކޭ. މި ކުޅިވަރު ވެސް މި ނިމުމަކާ ހަމައަށް އަންނަނީ. މި ސްކޯ ކިހިނެއް ވާނެހެން ހީވަނީ ހަމްޓެ؟ މި ހަމަ އެއްގޮތަކަށް ވެސް ބުނަން ނޭނގެ. އެއީ ސެމީ ފައިނަލް ވިއްޔަ. މި މީހުން މި މަސައްކަތް ކުރަނީ ހަމަ އެއްކަލަ 50,000 ރުފިޔާ ދިނުމަށް. އެހެން ބުނަން. 10 ސިކުންތު ބާކީ. 10 ސިކުންތު ބާކީ. ވަގުތު އެބައޮތް، ވަގުތު އެބައޮތް، ވަގުތު އެބައޮތް. ރަނގަޅު. ދެނެއް ނުލިބޭނެ. ވަގުތު ހަމަވުމަށް ފަހު. ރެޑީ. އެންޖާ ލިޔަން ފަށާ. ލިޔަން ފަށާ، ލިޔަން ފަށާ، ލިޔަން ފަށާ. ވަގުތު ހަމަވީ. އޭ، މިކަމު މި ޖުމާ އަތްލަނީ ޑާކް ރެއިން އެންޓަޓެއިންމަންޓް އަސަރު ކުރަނީ. މީ ކިހިނެއް ވާކަމެއް؟ އެއީތާ ޑާކް ރެއިނުން މި ހަދާ ފިލުމު. ކީކޭ ޝާރިފް؟ ހިތާ ހިތުގެ ގުޅުން. އެ މި ދެ ޓީމުގެ ހިތާ ހިތުގެ އެއްބައެއް އެހެން ވަނީ. ހީވާ ގޮތުގަ ދެނަން އެކަމް އަސްލު އެއްބައެއް. އެއްބައެއް. އިނގިދާނެތާ، އިނގިދާނެތާ. ފެންނަ ފެނުމަށް ދޭއްޗެކޭ، އަސްލު އެކެއްޗެކޭ. ޖުމާ ހަނދާން ނެތުނީތަ؟ ބަދަން ކައިގެން އައިނަމަ ތިހެން ނުވީހެން. ދެން ލިޔަން ވެސް އެބަ ޖެހޭ ކަންނޭނގެ މިހާރު ވަގުތުތަކެއް ދޭން. ކޯޗެއް ހުކާ. މަޑުމަޑު ކުރާ. އެބުނީ މައި ވާހަކަ ނުދައްކާށޯ. އެހެންތޭ ބުނީ. އޯލްރައިޓް. ލިޔަން ވީގޮތް ހަނދާން ނެތުނީތަ؟ އޭ ތި އުޅުން ގޮތުން ތިހިރީ ހާޓް އެޓޭކް ޖެހުން ގޮތަށް. އަވަހަށް އިށީނދެ. ނިމާ، ހަލޯ. އާދެ. ޖުމާ. މިފަރާތުން ވިދާޅުވަނީ ފުރަތަމަ ފޮށީގަ އޮތީ ކަކުނި ކަމަށް. މިކޮޅުން ވެސް ލިޔެފަ އޮތީ ކަކުނި ކަމަށް. ޔަގީންތަ ދެކޮޅަށް ވެސް ހަމަ ކަކުނި؟ ޔަގީން. ޖުމާ. ޔަގީން. ބަލާލަން ފޮނުވާނަން ފަހުން. އެހެންވީމަ ކަކުނި ކަމަށް މި އަދި ޖުމާ އެބައޮތޭ ޔަގީން ނުވެދާނެ ކަމަށް ސްލޭޝް ކްރެބް ޖަހާފަ. އޯކޭ. ޖަވާބު ރަނގަޅު. ގަދަ. ޖަވާބު ރަނގަޅު. ދެކޮޅުން ވެސް ޖަވާބު ރަނގަޅު. ކުޑަ ކަކުންޏެއް ނޫނޭ އަދި. ސައިޒު ދައްކަބަ، ސައިޒު ދައްކަބަ. ބޮޑު އެއްޗެއް އޮތީ. ވަރަށް ބޮޑު ދެ. އަޅެ ސާމި ދައްކަބަ ސައިޒު. ކިހާވަރުގެ ކަކުނި؟ ކިރިޔާ މައި ލޮބްސްޓަރު ޖަހާތީވެ އިން. އެކޮޅުން ދެއްކި ކަކުނި މާ ބޮޑު. ބަދަލުކޮށްލި ފަހުން. ވެދާނެ ކަންނޭނގެ އެކައްޗަށް ވުރެ ގިނައީ ކަމަށް. ކޮބާ ދެވަނަ ޖަވާބަށް ދާނަން. ދެވަނަ ޖަވާބަށް ޑާކް ރެއިނުން ލިޔެފަ އޮތީ މެލަން. ޔާރާޒުން ލިޔެފަ އޮތީ ޕަމްޕްކިން. އަހަރު ދެމީހުން ހިނގާބަ ދާން ކޯޗެއްތޯ މީ ގޮތީ ބަލާލަން. އަޅެ މައިއަށް ނޭނގުނު ސަމްޓީ މެރެނގެން ޖެހޭނެ ނޫންތަ؟ ނުބަލަމޭ އޭރު ބެލުންތެރިންނަށޭ ދެއްކީ. މީ ވަރަށް ކިއުޓް ނަމެއް ކިޔާ އެއްޗެއް. އެކަމަކު ހަމަގައިމުވެސް ޕަމްޕްކިންއެއް ނޫން. މެލަންއެއް ވެސް ނޫން. ފުފު؟ ފުފުލެއް. ފުފު. އެހެންވީމާ މީގެ ޖަވާބު އެއްވެސް ޓީމަކަށް ދިމައެއް ނުކުރެވުނު. އެހެންވީމާ މިހާ ހިސާބުން ތިންވަނަ ފޮށީގަ ލިޔެފަ އިން އެއްޗެއް ބަލާލާނަން. މިކޮޅުން ކިޔާ. މިކޮޅުން ސާމީ ލިޔެފަ އޮތީ ފަނި، ކަރާ ފަނިތޯ، އަނބު ފަނިތޯ، ކޮން ކަލަ؟ ފަނި، ދިރޭ ފަނި. ދިރޭ ފަނި. މިކޮޅުން ކޮން ޖަވާބެއް ލިޔެފަ އޮތީ؟ ފުޅަ. އޯ، ފުޅަ، ފުޅޭ ޖަވާބަކީ. ފުޅަ. މައިއަށް ވެސް އަސްލު ހަމަ އަދި މީގަ އޮތީ ވެސް ފުޅަ. ހަމަ އެންމެ ސުވާލެއް މިހާ ހިސާބުން ކޮށްލަން ބޭނުން ވަނީ ޖުމާ. ކިހިނެއް ފުޅަކަން ޔަގީން ކުރީ؟ ފުޅަ އެ ޝޫޓް އެއްޗިހީގަ ކޮންމެސް ވަރަކަށް. ޔޫސް ކުރާނެ. ވަރަށް ގިނަ ފުޅަ ޔޫސް ކުރަން ޝޫޓް. ފުޅަ ޔޫސް ކުރަން ހަމަ. އެހެންވީމަ. ކެއުމުގަ. އެހެން. ކެއުމުގެ ޝޫޓް އެއްޗިހީގަ އަތްލާއިރު ސޭމް މޫވްމަންޓް ހުރޭ ދޯ. 4 ޕޮއިންޓް ޔާރާޒުން ނެގީ މި ގޭމުން. 2 ޕޮއިންޓް ޑާކް ރެއިންއަށް. ފައިނަލް ގޭމަށް ޖެހިލާނަން. ބެލުންތެރިންނަށް ވެސް ދެ ޓީމަށް ވެސް ބުނަން އޮތީ ސްކޯތައް މި ހުރި ގޮތުން ފައިނަލް ގޭމްގެ ޕޮއިންޓްތައް ދެވޭ ގޮތުން މުޅި ސްކޯ ބަދަލުވުމުގެ ފުރުސަތު އެބައޮތޭ. މާނައަކީ ހަމަ އަދިވެސް ފައިނަލަށް ދާނީ ކޮން ޓީމެއް ކަމެއް ބުނާކަށް ނޭނގެ. އެހެން. ހަމްޓީ ވަރަށް ބޭނުންވޭ އެނގޭ. އެހެން މައި އެހާ ބައިވަރު ވާހަކައެއް ނުދައްކާނެ ހަމަ މިހާ ހިސާބުން ދެން އޮތް ގޭމަށް. ފައިނަލް ގޭމް. ފައިނަލް ގޭމް މިއޮތީ ތައްޔާރަށް. މައި. ވަރަށް ތައްޔާރަށް އޮތީ، ވަރަށް ފްރެޝްކޮށް އޮތީ. މާ ގިނައިރު ކުރާކަށް މައިއަކަށް ނުފެނޭ މިކަން. ރަނގަޅު. ފަށަނީ ކޮން ޓީމެއްތޯ ބަލާލާނަން. ބެލުންތެރިންނަށް ކިޔާދޭނަން މީގެ އާ ގަވާއިދު. އާ ގަވާއިދަކީ ކޮންމެ ބައިވެރިޔަކަށް ވެސް ކޮންމެ ޓީމަކުން ދެ ބައިވެރި ނިކުންނާނީ، ކޮންމެ ބައިވެރިޔަކަށް ވެސް ލިބޭނީ 1 މިނެޓުކަން މި ގޭމް ކުރިއަށް ގެންދަން. ގެންނަ ކޮންމެ ބޯޅައަކީ 3 ޕޮއިންޓް، މާނައަކީ ކޮންމެ ޓީމަކަށް ވެސް 18 ޕޮއިންޓް ހޯދުމުގެ ފުރުސަތު ލިބިގެން ދާނެ. ފަށަނީ ކޮން ޓީމެއްތޯ ބަލާލާނަން. ހެލްމެޓް އަޅާ މިތިބީ މި ގޭމަށް އަރަން ހޮވިފަ ތިބި ބައިވެރި. އުފަލާއެކީގަ ފާހަގަކޮށްލަން މިކަން. ވަރަށް އުފަލުން. ކޮބާ އަތެއް ނަގާ. ޔަރަސް. މިކޮޅަށް ވާތް، މިކޮޅަށް ކަނާތް. މިއޮތީ ފަރާކޮޅު. ފަށަނީ ހަމަ ސީދާ ޑާކް. ކޮބާ ފަށަން ޖެހޭ ފުރަތަމަ ބައިވެރިޔާ؟ ސާމީ އަވަހަށް ދޭ. މީ އަނެއް ކީކޭ ބުނާނީ؟ މީ ފުރަތަމަ ރައުންޑުގަ ވެސް ކީކޭ ބުނާނީ؟ ފައި ކައްސާ ނުލާ ކުއްޖެއް މީ. މިފަހަރު ކިހާވަރަކުން ދާނެބާ؟ ތައްޔާރު. ސާމީ، ވަގުތަކީ 1 މިނިޓް. އިރާދަކުރާ ހަމަ ހުރިހާ ބޯޅަ ގެންނާނަމޭ. އަރާ ސްޓާޓިން ޕޮއިންޓުގަ މަޑުކޮށްލާ. އޯލްރައިޓް. ސާމީ، ކަމް އޮން އިނގޭ. ސާމީ، މިފަހަރު ވާނެ ރެކޯޑް ބިންދަން އިނގޭ. ވަގުތަކީ 1 މިނިޓް. އަޅެ އެހެރީނު މާމަ އަޅާފަ ހުރިހެން ހީވެސް. ފުރަތަމަ ތަނުގަ ފައި ޖެއްސޭނެ. އަންނައިރު ޖަމްޕު ޖަހާނީ. ގެންނަ ކޮންމެ ބޯޅައަކީ 3 ޕޮއިންޓް. ޖަމްޕު އިނގޭ. ޖަމްޕު. ސްކިޕް، ސްކިޕް. އޯކޭ. މާމަ އަޅާފަ ހުރި ހަމްޓީ. އޯލްރައިޓް. ރަނގަޅު. ފުރަތަމަ ބޯޅަ. ފުރަތަމަ ބޯޅަ. އޯކޭ. 3، 4. ބާކީ 30 ރަނގަޅު. ސިކުންތު. އޯކޭ، އޯކޭ، އޯކޭ. ގެނެވޭނެ، ގެނެވޭނެ. ސްކިޕް، ސްކިޕް. ބެލެންސް ހާދަ މޮޅީއޭ ސާމީ، ހާދަ މޮޅީއޭ. ދޭއް ގެނެސްސި. އަދި، އަދި. 20 ސިކުންތު. ވާނެ، ވާނެ، ވާނެ އިނގޭ. ވާނެ، ވާނެ ސާމީ. މާ ގިނަތަ ވަގުތު ދެމުންނޭ. ވާނެ، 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 ވާނެ. ފަހު ބޯޅަ. 10 ސިކުންތު ބާކީ. 9، 8، 7، 6، 5، 4، 3، 2. ރަނގަޅު، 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 ރަނގަޅު. އެންމެ ފޯލެއްވެސް ނުނަގާ ފުރަތަމަ ބުރުން ސާމީ އެދިޔައީ ތިން ބޯޅަ މިކޮޅަށް ގެނެސްދީފަ. އެހެންވެ މުޅިއެކު ޓޯޓަލް 9 ޕޮއިންޓް ހޯދީ. 9 ޕޮއިންޓް ހޯދާ މިދިޔައީ. 9 ޕޮއިންޓް ހޯދައިގެން ދިޔައީ. ކޮބާ ޝާރިފް، ފުރަތަމަ ޝުހާ އަވަހަށް ދޭ. ޝުހާ މީގެ ފަހުލަވާނެކޭ ދޯ. ފުދޭވަރަކަށް ހިތްވަރު ހުރެގެން ދެވަނަ ފަހަރަށް މިއެރީ. ދޯ. ޝުހާ އެ ޝޯގަ ލިބުނު އަނިޔާއަކާ ގުޅިގެން ފަރުވާއަށް ފަހު މިހިރީ އެނބުރި އައިސް ގަދަކޮށް ތައްޔާރު. ރެޑީ؟ މިނެޓެއް. ތަންކޮޅެއް ޖަމްޕް ބޮޑުކޮށްލަން ޖެހޭ އެބަ ޝުހާ. ވާނެ، ވާނެ، ވާނެ. އަހާ. އެބަހުރި އިނގޭ ޕްރެކްޓިސް ކުރަން. ރަނގަޅު. އެކެއް. ފުރަތަމަ ތަން ނުބައި ފައިބަ. އަވަހަށް، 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 އަލުން، އަލުން، އަލުން. ޖަމްޕަކުން ދާނީ ކޮރައިގެން، ކޮރައިގެން. އަދި ރަނގަޅު، އެބަ ވަގުތު. ރަނގަޅު. 32 ސިކުންތު. 30 ސިކުންތު ބާކީ. މަޔަށް ހީވަނީ ހަމްޓީ މިފަހަރުސް ތިން ބޯޅަ ހަމަ މިކޮޅަށްހެން އަންނަ ގޮތަށް. ނުބައި، ނުބައި ކަހަލައިން ދިޔައީ. އަވަހަށް ދޭ، އަވަހަށް ދޭ، އަވަހަށް ދޭ. ވަގުތު ބެ، ވަގުތު ބެ، ވަގުތު ބެ. އަދި ވާނެ، އަދި ވާނެ. ނުބައި، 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 ނުބައި. ދެންމެގެ އެއައީ ހަމަ ޖަމްޕު ނުޖަހާ ހަމަ އެއްފައި އަޅާފަ. 3 ސިކުންތު ނެތް މިވަގުތަކު ދެން ގެނެވޭކަން. އެއްބޯޅަ ގެނައީ މާނަޔަކީ 3 ޕޮއިންޓް. 3 ޕޮއިންޓް. ޝުހާ ރަނގަޅު ތަނެއްކަ؟ ޔެސް. ޝުހާ އެ ޖަމްޕު ޖަހާފަ ދާން ޖެހޭ ތަނެއް ކޮރާފަ. ނުކޮރާ ކޮންމެ ފަހަރަކު ފައި އަޅާފަ ދެން ކޮރޭނެ. އެ ސްޓެޕަކީ ވެސް ހަމަ ކޮރާފަ ދާން ޖެހޭ ތަނެއް. އިނގޭ؟ 3 ޕޮއިންޓް، 9 ޕޮއިންޓް ފުރަތަމަ ރައުންޑް ނިމުންއިރު މި ގޭމުގަ ލީޑުގަ މިއޮތީ ޑާކް ރެއިން. ދެން އެހެންވީމާ ދާން ތިބި ދެ ބައިވެރިންނާ އެކީގަ ދެން ޖެހޭނީ ކުރިއަށް ދާން. މިހާރު ފްރެޝް ކުރަން ވާނެ. މިހާރު މައި ހީވަނީ ކޮންމެސް ވަރަކަށް ހިކިއްޖެ ކަންނޭނގެ. މާމަ އަޅާ ފެންއަޅާ، މާމަ އަޅާ ފެންއަޅާ، ފެން އަޅައިގެން ދެން ކުރިއަށް ދާނީ. އޯލްރައިޓް. ފައިނަލް ގޭމުގެ ފަހު ބައި މިއޮތީ ތައްޔާރަށް. ވަރަށް ފްރެޝްކޮށް އޮތީ، ވަރަށް ތާޒާކޮށް އޮތީ. އަވަހަށް ގެނޭ. ޔާރާ ޒޫ، ޝާރިފް. އަވަހަށް ދުވެލާ. ދުވެލާފަ، ދުވެލާފަ، މިގަޑީގަ ކޮންކަހަލަ ސްޕެޝަލް އަވަހަށް ދޭ ސްޓާޓިން ޕޮއިންޓަށް. މިނިޓެއް ލިބޭނެ. ވަރަށް ބޮޑު މާނަވެލާފި. 9 ޕޮއިންޓް ހޯދާތި. އެއީ ގެންނަ ކޮންމެ ބޯޅައަކީ 3 ޕޮއިންޓް. ތައްޔާރު، ރެޑީ. މީ ފެންނަ ޓެކްނިކެކޭ، ސައިޑަށް ޖަމްޕު ކޮށްގެން ދިޔުން. ދެތިން ބައިވެރިޔަކު ގެންގުޅޭ ޓެކްނިކެއް. ހަމަ އެއުޅެނީ ބަރާބަރަށް. މީ ގޮދަޑި ޑައިވް ޖަހާފަ ހުރި ކުއްޖެއް. އޯކޭ، އޯކޭ، ހަމަވި، ހަމަވި. އަދި ބަލަން، ބަލަން، ބަލަން. ކެއާފުލް. އެތަނަށް އަރާފަ. ޔެސް. މީ ސާމީގެ ދާއިރާއިން އައިސް ހުރި ކުއްޖެއް ކަންނޭނގެ. ކެއްސުމެއް ދެވަނަ ބޯޅަ ހިފައިގެން އެ އަންނަނީ. ރަނގަޅު. ވަރަށް މޮޅޭ އިނގޭ. އަދި ވާނެ ހީވަނީ މިފަހަރު 9 ޕޮއިންޓް ގެންދާނެ. ފަހު ބޯޅަ. 20 ސިކުންތު ބާކީ. 16، 15. ރަނގަޅު. ރަނގަޅު. ނުވައެއް. 8 ސިކުންތު ބާކީ އޮއްވަ ޝާރިފް ހަމަ ހުރިހާ ބޯޅައެއް މިކޮޅަށް ގެނެސް މިފަހަރު މި ރައުންޑު ނިންމާލާފަ މިއޮތީ. ވަރަށް މޮޅު، ވަރަށް މޮޅު. މަޖު، އަވަހަށް ދޭ މި ފްރެޝްކޮށް ހުއްޓާ ވާނެތަ މިކަންތައް ކުރިއަށް ގެންދަން؟ ރަނގަޅު. މަޖު ކޮބާ ތައްޔާރުވިންތަ މިކަމަށް؟ ޔެސް. ޔަގީން؟ މަޖު ހަމަޖެހިލައްޗޭ. ހަމަ ފާސްޓް އެންޑް ފިއުރިއަސް އިނގޭ މިފަހަރު. ނުބައި، ނުބައި، ނުބައި. ފުރަތަމަ ފައި ގޯސްކޮށް ދިޔައީ. އަދި އަވަހަށް ދޭ، އަވަހަށް ދޭ. ދެވޭނެ، ދެވޭނެ. ނުބައި، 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 ނުބައި. އަނެއްކާ ނުބައި ތަނަކަށް. އެއީ ދެފައި ޖައްސަން ޖެހޭ ޕޮއިންޓެއް އެއީ. ހަމަ ސްޓާޓިން ޕޮއިންޓުން ދޭ، ސްޓާޓިން ޕޮއިންޓުން ދޭ. 30 ސިކުންތު ބާކީ އެބައޮތް. ރަނގަޅު. ހަމަޖެހިލައިގެން، ހަމަ ހަމަޖެހިލައިގެން، ހަމަޖެހިލަ މަޖު. ޔެސް، ޔެސް، ޔެސް. މިހާރު ދެ ޓީމު ވެސް އެބަ ހިތްވަރު ލާދޭ. ޔެސް. ބުންޏެއްނު ދެ ނަން ކިޔަކަސް އެއް ބައެކޭ. މަޖު ގެނެވޭނެ، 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 ގެނެވޭނެ. ރަނގަޅު. އޯކޭ، އޯކޭ، އެއްލާ، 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 އެއްލާ. އޯކޭ. 5 ސިކުންތު ބާކީ. 5 ސިކުންތު، 3. 3. ވަގުތު ހަމަވެއްޖެ، ވަގުތު ހަމަވެއްޖެ، ވަގުތު ހަމަވެއްޖެ. ހަމަ އެންމެ ގޮޅިއަކުން މަޖު، ހަމަ އެންމެ ގޮޅިއަކުން އެދިޔަ އިނގޭ. ވަރަށް އެއްވަރެއް. އެއްބޯޅަ ދޯ ގެނެވުނީ ރަނގަޅަށް؟ ޔެސް، އެއްބޯޅަ، އެއްބޯޅަ. ޔާރާޒުން ވެސް ފުރަތަމަ ރައުންޑުގެ އެއްބޯޅަ 3 ޕޮއިންޓް. މިކޮޅުން ދެވަނަ ރައުންޑުގަ 3 ޕޮއިންޓް. ދެ ޓީމު ހޯދި ޓޯޓަލް އެއްވަރުވީ. އެއްވަރުވީ. ފައިނަލަށް މީގެން ދަތުރުކުރީ ކޮން ޓީމެއްތޯ، އެއްކަލަ 50,000 ރުފިޔާޔާ ގެއްލިގެން މިއުޅޭ ބެލްޓުގެ ހައްގުވެރި ފަރާތަކީ ކޮބާތޯ ބެލުން. ކޮބާ ގެއްލުނު ބެލްޓް؟ ނުބުނާނެ. ފޮރުވި މީހާ އިނގުނު ނުބުނާނަމޯ ބުނީ. އެހެން ފައިނަލް ސްކޯއާ އެކީގަ މި ދެ ޓީމު ތެރެއިން ފައިނަލަށް ދިޔައީ ކޮން ޓީމެއްކަމާ މި ހުރިހާ ބަޔަކާއެކީ ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭ ބައްދަލުކޮށްލާނެ. އެއީ ހިސާބު ކިތާބުގެ ބައި ކުރިއަށް ދެން ދޯ. އެހެން ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލާނެ. ފައިނަލް ސްކޯއެއް. ފައިނަލް ސްކޯ ކިޔާދޭން ޖެހޭހެން ހީވޭތަ؟ މައި ހީވަނީ މިހާރު ޓީވީ ބަލާ ފަރާތްތައް ހުންނާނީ ކަލްކިއުލޭޓް ކޮށްލާފައޭ. އެނގުނަސް މި ދެ ޓީމަށް ފައިނަލް ސްކޯ ކިޔާދީ، މިތަނުން މި ފައިނަލަށް ދަނީ ކޮން ބައެއްކަން ބުނެދީ، އަދި ވަކިވެގެން ދާ ބަޔަކު އެ ވަކި ވަނީ ފުރުސަތާ ނޫންކަމާ، ހިތްވަރު ކޮށްފަ ކަމާ، ހިތްވަރުގެ އިނާމު ހޯދާންކަން ކަށަވަރު ކޮށްދޭން ބޭނުންވޭ ހަމަ. ބެލުންތެރިންނަށް މިރޭގެ މި ޝޯގަ ފަސް ގޭމް އެއްގޮތަކަށް ވެސް ހަމަ އުނދަގޫ ގޭމެއް ނެތި ސެމީ ފައިނަލެއް ނިންމާ މިލީ. ފުރަތަމަ ސެމީ ނިންމާލިއިރު މާބޮޑު ތަފާތެއް ނާދެ. އެހެން ނަމަވެސް އެ އޮތް ތަފާތަކާ އެކީގަ ފައިނަލްގެ ފުރަތަމަ ޖާގަ އެއްކަލަ މި ޝޯގަ މި ދައްކާ 50,000 ރުފިޔާގެ ވާހަކަ އެއާ ހަމަ އެއްފިޔަވަޅު މަތީ ކައިރިއަށް އަޅާފަ އެ ޓީމެއް ނުދާންވީ ދޯ. 23 ޕޮއިންޓާ އެކީގަ ފައިނަލުން ޖާގަ މި ހޯދީ 19 ޕޮއިންޓުން ޑާކް ރެއިން ބަލިކޮށް ޔާރާޒް. ފައިނަލްގެ ޖާގައެކޭ. So total of 23 points. އެހެންވީމަ ޑާކް ރެއިން އެންޓަޓެއިންމަންޓް މެދު. ޑާކް ރެއިން 19 ޕޮއިންޓާ އެކީގަ. އެހެން ނަމަވެސް ހުސްއަތާ ދާކަށް ފުރުސަތެއް ނުދޭނަ. ކޮންމެ ބައިވެރިޔަކަށް ވެސް އެކަތި. ހަމަ ކުރި ހިތްވަރަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ސާމީ. ކޮރާގޮދަޑީގެ ޗެމްޕިއަން ތީ ކޮންމެ ގޮތެއް ވިޔަސް އިނގޭ. ސާމީ. ސާމީ އަދި މުޅި ގޭމްގަސް ނެ ކޮރާގޮދަޑީގަ ވެއްޓިފަ. ގޮދަޑި. ކޮންމެއަކަސް ހަމަ މި ވަރަށް ބޮޑަށް ޝުކުރު އަދާ ކުރަން ބޭނުންވޭ ޑާކް ރެއިން ޓީމުން އައިސް ހަމަ މި ރޯދަމަހު ބެލުންތެރިންނާ ހިސާބަށް މި ޝޯ ގެނެސްދިނުމުގަ މީގަ ބައިވެރިވެ ދިނީތީވެ. ކޮންމެއަކަސް އުއްމީދު ކުރަނީ ހަމަ ކުރިއަށް އޮތް ރަމްޟާން މަހު އަދި އެ ނޫނަސް އަދި ދެން މިގޮތަށް ޝޯއެއް އަންނަ އޮތިއްޔާ ފަހަރު ވެސް ހަމްޓީ ތައްޔާރު ކުރާ ފަސޭހަ ގޭމްތަކުން ކުޅެލަން ހަމަ އަންނާނެ ކަމަށް. ނުވެސް ވެއްޓޭނެ، މޮޅުވެސް ވާނެ، ނުވެސް ޖެހޭނެ. ވެއްޓުމަކީ ނާދިރު ކަމެއް. ނާދިރު ކަމެއް. އެހެން މީގަ ހަމަ ބައިވެރި އަންނާނެ ކަމަށް އުއްމީދު ކުރަން. ޔާރާޒް ވަރަށް ބޮޑަށް މަރުހަބާ. އަނެއްކާ އިތުރު ޝޯއެއްގަ ބައްދަލު ކުރަން އެބަ ޖެހޭ. އެއީ ފައިނަލް މެޗް. ގޭމުތައް ތަފާތުވާނެ. އެކަން ވިސްނާތި. ތައްޔާރުވެ ތިބޭތި. ފައިނަލްގަ ތިއޮތީ އެއްކަލަ 50,000 ރުފިޔާ ވަރަށް ކައިރީގަ. މާނަޔަކީ ދެވަނަ ދިޔަސް 15,000، އެކަމް 50,000 ރުފިޔާ ވަރަށް ކައިރީގަ ތިއޮތީ. ޔާރާޒް. މިހާ ހިސާބުން ދެން އަނެއްކާވެސް އިންތިޒާރު ކޮށްލަން މިޖެހެނީ އަޅުގަނޑުމެންގެ ސެމީ ފައިނަލް ރައުންޑް 2. އަޅުގަނޑުމެން އެބަ ޖެހޭތާ ސެމީ ފައިނަލް ރައުންޑް 2 އަށް ވަރަށް ރަނގަޅަށް ރެޑީވާން. އެހެންނު؟ އެހެންވީމަ މިހާ ހިސާބުން މިއަދުގެ ޝޯ މި ނިމުނީ. އެކަމް ހަމަ ވަރަށް ހޫނު ގަދަ ކުޅިވަރުތައް އެބަހުރި، މެޗުތައް އެބަހުރި. އެހެންވީމަ އެ ޝޯތަކުން ބައްދަލުވުމުގެ އުއްމީދުގަ މިހާ ހިސާބުން މައްޔާ އަމްޓީ ވަކިވެލާނަން. ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް.